ބްރޯޑްކާސްޓް ކުރުމުގެ ދާއިރާއަށް ދިވެހިންގެ ލޯތައް ހުޅުވިގެން ދިޔައީ މީގެ 62 އަހަރު ކުރިން ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް ރާއްޖޭގަ ދޭން ފެށި ހިސާބުން. 1962 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް ފެށިއިރު، ރާއްޖޭގަ ޚިދުމަތް ދެމުންދިޔަ ހަމައެކަނި ރޭޑިއޯ ޗެނަލަކީ ދިވެހިރާއްޖޭގެ އަޑު، އޭރުގެ ނަމުންނަމަ މާލެ ރޭޑިއޯ. ރޭޑިއޯއަކުން ދިވެހި އަޑެއް މި ޖައްވުގެ ތެރެއިން އިވިދާނެ ކަމަށް އޭރު އެއްވެސް ދިވެއްސަކު ޤަބޫލެއް ނުކުރޭ. ނަމަވެސް ދިވެހިންގެ މި ވިސްނުން ބަދަލުކޮށްލީ 1962 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 29 ވަނަ ދުވަހު ދިވެއްސެއް ދިވެހި ބަހުން ރޭޑިއޯއިން ގޮވާލި އަޑު ފުރަތަމަ ފަހަރަށް ދިވެހި ޖައްވަށް އިވިގެން ދިޔަ ހިސާބުން. މާލޭ ރޭޑިއޯ ޓެސްޓިން، މާލޭ ރޭޑިއޯ ޓެސްޓިން، މާލޭ ރޭޑިއޯ ޓެސްޓިން. ވުޒާރަތުއްދާޚިލިއްޔާ، މާލެ. މިރޭ މި ގޮވި ގޮވުން އިވުނު ކޮންމެ މީހަކު އެ އިވުނު މީޓަރަކާ ގޮވި އެއްޗެއް މާދަމާ ވުޒާރަތުއްދާޚިލިއްޔާ ބަންދުވުމުގެ ކުރިން މި ވުޒާރާޔަށް އެންގެވުން އެދެމެ. އެއީ އެދުވަހުގެ ގަޑިން 2 ގަޑި 0 މިނެޓު. މިއީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ރޭޑިއޯ ސްޓޭޝަން، ދިވެހިރާއްޖޭގެ އަޑު، އޭރުގެ ނަމުންނަމަ މާލެ ރޭޑިއޯގެ ފެށުން. މާލެ ރޭޑިއޯއިން އެންމެ ފުރަތަމަ ގެނެސްދިން ޕްރޮގްރާމްގެ ދިގުމިނަކީ އެންމެ 4 މިނެޓާ 2 ސިކުންތު. ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް ދުރަށް ފޮނުވުމަށް އެންމެ ފުރަތަމަ ޓްރާންސްމީޓަރެއްގެ ގޮތުގަ ބޭނުންކޮށްފައިވަނީ އެ ދުވަސްވަރު ބާގޮއިދުއާ ހާދާލު ނޮޅިވަރަންފަރަށް ވުޒާރަތުލް ދާޚިލިއްޔާއިން ގުޅައިގެން ރޭޑިއޯ މެސެޖު ފޮނުވަމުންދިޔަ ޑޮލްފިން 3ގެ އާދައިގެ ކުޑަ ރޭޑިއޯ ޓެލެފޯން ސެޓަކުން. މާލެ ރޭޑިއޯގެ ޚިދުމަތް ފެށުމަށްފަހު، ރޭޑިއޯގެ ޚިދުމަތުގަ ފަހަތަށް އެންމެ ފިޔަވަޅެއްވެސް ނާޅާ ކޮންމެ ދުވަހަކުވެސް ދިޔައީ ޚިދުމަތުގަ ކުރިއަށް. މީ މާލޭ ރޭޑިއޯ. އަދި މިއަދަކީ އަހަރާ ދެމަހެއްހާ ދުވަސް ވަންދެން ތިބޭފުޅުންނަށް ތަފާތު ޕްރޮގްރާމްތަކެއް ފޮނުވާދިނުމަށް ފަހު، މާލޭ ރޭޑިއޯގެ ހަޔާތުގެ އެންމެ ފަހު ދުވަސް. އަދި މިއަދުގެ މި ޕްރޮގްރާމާ އެކީގަ ތިބޭފުޅުންގެ މާލޭ ރޭޑިއޯ އޭގެ ޢުމްރު ހަމަކޮށް އަބަދަށްޓަކާ އަލްވަދާޢު ދަންނަވާފަ ނިމިގެން ދަނީ. މާލެ ރޭޑިއޯގެ ޚިދުމަތް ފުޅާކޮށް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ 1964 ވަނަ އަހަރު ރޭޑިއޯ ހިންގުން ސިނަމާ ކޮމްޕެނީގެ ދަށަށް ބަދަލުކޮށް، ސެނެކޯ ރޭޑިއޯގެ ނަމަށް ބަދަލުކުރި. އެގޮތުން 1965 ވަނަ އަހަރުގެ މާޗު މަހުގެ 6 ވަނަ ދުވަހުން ފެށިގެން ރޭޑިއޯގެ ޚިދުމަތް ފުޅާކޮށް މެދުނުކެނޑި 16 ގަޑިއިރު ޚިދުމަތް ދޭން ފެށި. އެއީ ސްރީލަންކާގެ އިންޖިނިއަރެއްގެ ކުރެހުންތަކާ އެއްގޮތަށް ދިވެހިންގެ އަމިއްލަ މަސައްކަތުން ފަރުމާކޮށްފައިވާ ތިން ޓްރާންސްމީޓަރު މެދުވެރިކޮށް. 1966 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ސަރުކާރުގެ ރޭޑިއޯ ސްޓޭޝަނަކަށް ސެނެކޯ ރޭޑިއޯ ބަދަލުކޮށް، ސެނެކޯ ރޭޑިއޯގެ ނަން މޯލްޑިވްސް އައިލެންޑް ބްރޯޑްކާސްޓިން ސަރވިސްއަށް ބަދަލުކުރި. އެއަށްފަހު 1969 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 16 ވަނަ ދުވަހު އެ ނަން ރޭޑިއޯ މޯލްޑިވްސްގެ ނަމަށް ބަދަލުކުރި. ދުވަހެއް ދުވަހަކަށް ޚިދުމަތް ފުޅާވެ، ޒަމާނަށް ފައްކާވަމުންދިޔަ މި ޚިދުމަތް ދިވެހިރާއްޖޭގެ އަޑުގެ ނަމަށް ބަދަލުކޮށްފައިވަނީ 19 ޖެނުއަރީ 1980 ވަނަ އަހަރު. ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް މުޅި ރާއްޖެއަށް ފުޅާވެ، ރޭޑިއޯގެ ސިގްނަލް މުޅި ރާއްޖެއަށް ދޭން ފަށާފައިވަނީ ރާއްޖޭގަ ރޭޑިއޯ ޚިދުމަތް ދޭން ފެށިތާ 29 އަހަރު ފަހުން. އެގޮތުން އެންމެ ޒަމާނީ ޓްރާންސްމީޓަރުތަކާއެކު ރޭޑިއޯގެ ޚިދުމަތް މުޅި ރާއްޖެއަށް ސާފުކޮށް ދޭން ފެށި. ތަފާތު އެކި ނަންނަމުގަ މައުލޫމާތާ މުނިފޫހިފިލުމުގެ ޕްރޮގްރާމްތަކާއެކު ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް 24 ގަޑިއިރު ދޭން ފަށާފައިވަނީ 2005 ވަނަ އަހަރުގެ ތެރޭގަ. ދިވެހިރާއްޖޭގެ އަޑުގެ 62 އަހަރުގެ ދިގު ހަޔާތުގަ އެކި ނަންނަމުގަ އެކި ކުންފުނިތަކުގެ ދަށުން ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް ދީފައި ވީނަމަވެސް، އެ ޚިދުމަތް މިއަދާ ހަމަޔަށް މެދުކެނޑުމެއް ނެތި ދެމުން ދާކަމީ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއެއް. މިހާރު ދިވެހިރާއްޖޭގެ އަޑު ހިނގަމުންދަނީ ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމްގެ ކުޑައިގެ ދަށުން. ގޭތެރޭގެ ފަޅު ފިލުވާދިނުމުގަ ދިވެހިރާއްޖޭގެ އަޑަކީ އަދިވެސް ދިވެހިންގެ އެންމެ ގާތް އެކުވެރިޔާ. ދީނީ މައުލޫމާތާ، ޚަބަރާ، ތަޢުލީމު އުނގަންނައިދިނުމާ، އާންމުން ހޭލުންތެރި ކުރުވުމާ، ކުޅިވަރާ، މުނިފޫހި ފިލުވުން ފަދަ އެކިއެކި ރޮނގުރޮނގުން ދިވެހި ރައްޔިތުންނަށް ގިނަ ޚިދުމަތްތަކެއް ވޭތުވެދިޔަ 62 އަހަރުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އަޑުން ވަނީ ގެނެސްދީފަ. ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް ދިވެހިން ބަލައިގަންނަނީ ޝުކުރުވެރިކަމާއެކު.